중국에서는 인공 번식으로 태어난 대왕 판다가 최초로 야생에서 짝짓기에 성공해 새끼 판다를 낳았습니다. 주인공은 올해 초 중국 남서부 야생으로 방사된 판다 카오카오입니다. 카오카오는 지난 3월 야생 판다와 짝짓기를 해 최근 216g의 건강한 새끼를 낳았는데 연구진들은 이번에 새로 태어난 새끼 판다를 가장 약한 생후 3일 동안 세심하게 관찰할 계획입니다. 중국 정부와 대왕판다 연구진들은 이번 카오카오의 출산을 멸종위기에 처한 대왕판다 되살리기 프로그램의 성공적인 사례로 평가하고 있습니다.